దిలీప్ నా డ్రెస్ ఎట్లా ఉంది? హలో హలో ఇటు చూడు. నా డ్రెస్ ఎలా ఉంది? వచ్చినప్పుడే అనుకున్నా ఇదేదో జరిగిద్ది. చెప్పండి. చెప్పు ఫస్ట్ ఎవరి dress బాగుంది ఎవరిది చెప్పు. బాగుందో. ఇటు చూడు, ఫాస్ట్ ఇటు చూసి చెప్పు. ఇటు ఇటు ఫస్ట్ నేనే కడిగింది. ఇప్పుడు అన్నా నేను చిన్నప్పటి నుంచి నీతో ఉన్నా. దిలీప్ నేను మొత్తం లైఫ్ అంతా ఉండాలి చెప్పు. ఇది బాగుంది అంటే ఇది బాగాలేదా? లేదు, ఇది బాగుంది. అంటే ఏంటి ఇది బాగాలేదా ఏంటి? చెప్పు నువ్వేం చేస్తావంటే ఈ డ్రెస్సులో ఈ కలర్ తీసుకో, నువ్వు ఈ డ్రెస్సులో ఈ కలర్ తీసేసుకో. రెండు బాగున్నాయి అనమాట. కాబట్టి ఇద్దరు కూడా రెండు తీసేసుకోండి. ఇలాగ సుందరికి వచ్చిన వాళ్ళందరూ కూడా మినిమం 2 కాదు 2 ప్లేస్ కలిపితే 4 డ్రెస్సులు కొనాలని నేను కోరుకుంటున్నాను. ఓకేనా? ఎలా చెప్పా? మనతో పెట్టుకోవద్దు. చెప్పండి ఇక. సుందరి మనదే, మిస్ అమ్మ మనదే, కనకదుర్గ హ్యాండ్ కూడా మనదే.